นิ้ว กราบนบนอบน้อม ยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม และพระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาปุญญาปารมีธรรม พระเดชพระคุณหลวงปู่พระเทพโกศล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดศรีโสดา พระอารามหลวง ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ พระเดชพระคุณหลวงป้อต้านเจ้าคุณ พระเทพปริยัติ เจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดเจ็ดยอด พระอารามหลวง ตำบลจ๊างเผือก อำเภอเมือง จังหวัดเจียงใหม่ พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณร จุ๊ต๋นจุ๊องค์ ด้วยความเคารพ เจริญสุขเจริญปอน ญาติโยมสาธุชน ตี๋นจองฮองวัด จุ๊หนุ่มเฒ่าจายญิง ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋าน มรดกธรรมกำเมือง ตางสถานีวิทยุพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ส่งสัญญาณกระจายเสียง จากวัดฝายหิน ตำบลสุเตพ อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ ในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 97.5 เมกะเฮิรตซ์ สถานีวิทยุพระพุทธศาสนาวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 99.75 102.0 และ 89.25 เมกะเฮิรตซ์ สถานีวิทยุ พระพุทธศาสนาจังหวัดเจียงฮาย ส่งสัญญาณกระจายเสียง ณ ดอยม่อนจ๋ำปี๋ วัดพระแก้ว จังหวัดเจียงฮาย ในระบบคลื่นความถี่ FM 99.50 เมกะเฮิรตซ์ สถานีวิทยุชุมชนคนนาน้อย จังหวัดน่าน ตลอดจ๋นวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าว ต๋ามวัดต๋ามวา ต๋ามหมู่บ้านต่างๆ ตี้ได้ร่วมกั๋นเผยแผ่นำธรรมกำสอนสู่ญาติธรรมญาติโยมในเวลานี้ บ่เต้าแต่นั้น ขอเจริญสุขเจริญปอน สาธุชนญาติโยมตี้ติดต๋ามตางเฟซบุ๊ก เฟซไลฟ์ ตางเว็บไซต์ต่างๆ อยู่ในเวลานี้ รายก๋านนี้ดำเนินโดยอาตมาภาพพระครูวิสิทธิ์ ศรีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน ก็ได้นำเสียงธรรมมาเตสน์เตสนาแจ้วแจ้ว ยามเจ๊ารุ่งอรุณวันใหม่ ตั้งแต่เวลา 6 โมงเถิง 7 โมงโดยประมาณ ปะกั๋นเป๋นประจ๋ำกู้เจ๊าไม่มีเว้น ปะกั๋นวันนี้ก็เป๋นวันสุดท้ายของสัปดาห์ ก๋าลเวลาเผลอแป๊บเดียว ก็จะหมดเดือนแหมละ แถมบ่กี่วัน แหมประมาณอาทิตย์นึ่ง ก็เดือนพฤษภาก็จะไปแล้ว มิถุนาก็จะมาแตนตี้ เดือน 8 ก็ดับไปแล้ว วันนี้เป๋นเดือน 9 เข้ามาแล้ว บ่เมินบ่นานก็จะเข้าพรรษาแล้ว วันเวลาป๊นไปด้วยความรวดเร็ว พุทธเจ้าได้สอนเฮาต้านตังหลาย อย่าได้ประมาทในชีวิตในความเป๋นอยู่ ทำปัจจุบันวันนี้หื้อดีตี้สุด แต่ว่าป๊นไปแล้ว เยียะหยังก็บ่ได้ละ จะไปแก้ไขตะวาก็บ่ได้ ต้องเอามาปรับปรุงในวันนี้ ตวยกั๋นตั้งแต่ตื่นเจ๊า ทำกิจวัตรส่วนตั๋ว ไหว้พระนบธรรม แล้วก็มาตรวจตรา จั่งดูคุณงามความดี ตี้เฮาได้ทำกั๋นไว้เมื่อตะวา อันไหนตี้มันขาดตกบกพร่อง อันไหนตี้ควรจะเสริมจะเติม ก็แก้ไขเสริมเติมเพิ่มดีเข้าไป อันไหนตี้ดีแล้วก็เสริมเติมเพิ่มดีขึ้นไปเรื่อยๆ ก็จะนำปาหื้อเฮามีความสุข มีชีวิตตี้สดชื่นแจ่มใสตลอดไป และในช่วงนี้ก็จะไปประมาทกั๋นเต๊อะเน่อ โดยเฉพาะในด้านการระบาดของโรคโควิด-19 จะไปชะล่าใจ๋ว่า เออ มันเงียบมันซาไปแล้ว ถึงแม้นมันจะเงียบจะซาไป แต่มันก็ยังมีรายใหม่ผุดๆ ขึ้นมา ขึ้นๆ ลงๆ อยู่ ยังบ่สงบนิ่ง ตลอดจ๋นก๋านไปหั้นไปนี่ ก็หื้อดูแลผ่อกอยตั๋วเก่า จะไปละไปลืม สวมหน้ากาก ล้างมือ อยู่ระยะห่าง ปฏิบัติตน ปฏิบัติตั๋วไปก่อน แล้วก็ยังทราบข่าวเปิ้นประกาศยืดเวลาก๋านประกาศเคอร์ฟิวออกไปแถม 1 เดือน อันนี้ก็รอฟังข่าวฟังคราวตี้เป๋นทางก๋านแถมกำ เพราะว่าต๋อนนี้ก็ร่วมแรงร่วมใจ๋กั๋นฝ่าฟันปัญหาไปเน่อ อันไหนตี้มันเดือดร้อน เฮาก็ค่อยๆ แก้ไข ค่อยๆ คลี่คลายไป ทุกอย่างมีทางแก้ จะไปเครียดไปหยังกับมันนักล้ำไป วันนี้ก็มาฟังกั๋นต่อในเรื่องของสุวรรณพรหมา ซึ่งตะวาได้เตสน์เตสนาจบไปในผูกตี้ 15 วันนี้ก็จะขึ้นผูกตี้ 16 ซึ่งเรื่องราวตะวาก็มาเถิงเจ้าปกขรปัตร อันเป๋นปี้ของสัปปะกิ ได้มีความโขด ความเกลียด ตี้น้องสาวแต๊ๆ ของตั๋วเก่าเนี่ย บ่หื้อความเคารพนับถือ มีก๋านตี้ว่าดูถูกเหยียดหยาม ซึ่งเป๋นไปต๋ามกำตี้เปิ้นต๋ำนายเปิ้นว่าไว้ ยามเมื่อปี้น้องเป๋นดีมีฮ้าง บ่ต้องไปหา เพราะมันตึงบ่ได้ฮับก๋านตอบฮับตี้ดี แล้ววิปกขรปัตรก็ทดสอบแล้วว่ามันเป๋นจริงเป๋นแต๊ดังอั้น ครั้งแรกก็ไปทดสอบน้อง มันก็ฝังใจ๋ตี้น้องสบประมาทดูแควน ป๋ายปอเอาข้าวบูดแก๋งบูดหื้อกิ๋นแหม ในรอบสองก็ปิ๊กมา เปื้อจะมาแก้เผ็ด มาคราวนี้ก็มาแก้เผ็ดสัปปะกิ ด่าว่าต่างๆ นานา ตบตี๋แหมสะปะสะปัน สุดท้ายมาเปิ้นกั๋วจะเป๋นบาปเป๋นกรรมกับโพธิสัตว์เจ้า ก็เลยหื้อเตวดาลงมาเปื้อมาหย่าศึก หรือว่าเปื้อมาเตื๋อนสติปกขรปัตร เตวดาเจ้าก็ลงมา แล้วก็มาแถลงเป๋นแม่ญิง จากนั้นก็มาเดือดมาว่าหื้ออันปกขรปัตรเนี่ยว่า โอ้ ป้อจ๋าป้อจายแต๊ๆ ยังมาตบมาตี๋สุภาพสตรีแม่ญิง บ่อายฟ้าอายดินกา ตั๋วเก่าอกสามศอก มาเยียะหื้อกับแม่ญ่าแม่ญิงจาอี้ มันบ่เปิง แตนตี้ปกขรปัตรจะได้สติซ้ำโขดขึ้นแหม สวะ สัปปะกิน้องสาวตั๋วเก่า มาไล่เปียอันนางเตวดาตี้ลงมาเนี่ย ไล่ไปไล่มา จ๋นสุดท้ายปะสวะกั๋นไปไล่กั๋นไปไก๋นักแก ส่วนเตวดาองค์นี้ พอมาโดนอันปกขรปัตรไล่ก๋ำไล่ยุบกอดหมู่เนี่ย ก็เลยทำหื้ออิทธิฤทธิ์ หรือว่าศีลธรรมตี้ปฏิบัติมา ตี้เกยบริสุทธิ์ผุดผ่อง ก็เศร้าหมองไป พอเศร้าหมองไป เอ้า จะปิ๊กก็ปิ๊กบ่ได้ละ เตวดาเจ้าตังหลายตี้อยู่ตวยกั๋นก็รังเกียจเดียดฉัน รังเกียจเดียดฉันแล้ว เยียะจาใดอะ ไปตางใดก็บ่ได้ ก็เลยได้ไปเป๋นรุกขเตวดา ปกปักฮักษาป่าไม้มาเถิง มาต้นไม้ป่าไม้มาจ๋นเถิงปัจจุบันนี้ เรื่องราวของสุวรรณพรหมาจักเป๋นจาใด เจิญสาธุชนญาติโยมตังหลาย ติดต๋ามฮับฟังกั๋นในผูกต่อไปอันเป๋นผูกตี้ 16 ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลา โสตุจะนะ สัปปุริสะตังหลาย ตังญิงและจายหนุ่มเฒ่า ตี้ได้ปากั๋นเล่าถ้าดับฟังยังรัสธรรมเตสนา สุวรรณพรหมา ลำดับก๋านมาเถิงผูกตี้ 16 แล้วเน่อเจ้า ขอเจิญศรัทธาตังหลายหนุ่มเฒ่า จุ่งตั้งใจ๋เล่าถ้าดับฟัง ต่อไปปายหน้านี้แลนา ตี้นั้นเจ้าโบกขรปัตตา กั๋นว่าสวะนางสังขยาหน่อเนา กำเกียรติเก่าโกธา ก็ไกลกล้ากรอยกล้าหนีเสี้ยงขาดไปปันใจ๋ บ่หวั่นโขดกล้าต่อนางหน่อลาบุญนา ส่วนว่านางกัปปะกินั้นนา ลำบากได้ป๊นจากเครื่องขี ย้อนบุญมีหลายจาติ อันนางนาฏบำเพ็งมานั้นแลนา โจตะโก แม่นบ่มีผู้มาจ๋ากล่าว ใค่ฮู้ข่าวปางหลัง ว่าเป๋นบุญสังเหลือล้ำ มาจ้วยก๊ำนางนาฏ ได้ป๊นขาดอันตราย บ่เถิงต๋ายมวยมาง ย้อนเจ้าจ๊างบุปผี มีนางเตวดาดี มาจ้วยไว้อันจา ควรใค่จ๋ากล่าวแก่หื้อแจ้งแน่ต๋ามธรรม ควรไขกำดังนี้ ว่าแต่ก่อนกี้เดิมมา อันนางเตวดานั้นเล่า เป๋นแม่เก๊าเจ้าเฮือน มีเข้าของเกินจ่ายใจ๊ บ่ห่อนได้เครื่องขี กระตำบุญมีบ่ขาด ได้หื้อผาสาทเป๋นตาน อยู่เมินนานหลายหลาก กันดาไกลจักพรากใจ๋ต๋าย นางจะใจ๋นางหมายไปสู่ ยังตี้อยู่ส่วนกว้าง บ่กึ๊ดอ้างตางตาน กันอนิจจก๋านต๋ายจาก จิตอาลัยบ่เหือดยิ่งได้ ไปเกิดเป๋นหอย อยู่ต๋ามฝอยใบหญ้า บ่เนินจ๊านำนา ยังมีจายผู้นึ่งนั้นนา มาผิวกวาด มาหื้อมันสะอาดงามต๋า กันนาว่ากะกวาดมาพร้อมแล้ว กวาดตังหอยแก้วตวยไป เอาแล้วเอาไฟจิใส่ เปลวไฟใหญ่ลุกคอน เผาหอยฮ้อนแน่นำ มันจิ่งไขกำร่ำร้อง ดังปิ๊กปิ๊กก้อง ดังปิ๊กปิ๊กก้องแดนไกล ดูเสียงใสแต่เล่า นางหน่อเนาสัปปะกิบุญนา ได้ยินเสียงมาถ้วนถี่ สังกาตี้เหลือใจ๋ รีบเข้าไปยื้อผ่อ ก็ฮู้ต่อว่าหอยอยู่ตี้ฝอยใบไม้ ไฟปอไหม้เป๋นควัน จิ่งเร็วปั่นไปสู่ยังตี้อยู่แม่น้ำ เอาหอยแจ่จ้ำเป๋นหมาย หอยนั้นรอดต๋ายคืนมา แต่นั้นนา มาไปนานับอันกว่า 100 ปี๋ หอยนั้นต๋ายหนี คลาพรากดับจิตจากเมืองคน ก็ได้เอาต๋นไปเกิดเป๋นเตวดาเลิศจั๊นฟ้า อันมีจื้อว่านางนรสังขยา เมื่ออั้นแลนา ลำดับนั้นไปไปนา นางนรสัปปกิได้ถูกพญาติไล่ตี๋บ่อาจหนี ไปฮอดดาจักมวยมอดมรณา นางจึงมาตอบใส่ บ่หื้อตกฮ้ายเคืองขี บุญคุณมีจาติก่อนมาไล่ตอนตวยตัน ก็เปื้ออั้นแลนา โสราจา อันว่าพญาโปกขรปัตตะต๊าวไท้ กั๋นผาบได้สอนน้อง ก็คืนสู่ห้องปุรีปาราณสีแคว้นกว้าง กั๋นต๋นเจ้าจ๊างมาฮอด ก็มีต๋นต๊าวยอดพญา ยกโยธาบ่ร้าย มีเสนาใหญ่นำมา มีเสนา มวลหมู่เข้ามาสู่ในเมือง กำขี่เครื่องเดือดไหม้ ไปฮู้ได้สันใด ต๊าวห่อใจ๋หนุ่มเฒ่า อำมาตย์เก๊าและเสนา กั๋นยกโยธามาจ๊างเข้าเมืองกว้างปุรี เจ้าบุญมีโปกขรปัตตา ก็เอาวีมากวาดไกวโยธาในอาจกล้า แห่งเจ้าฟ้าหมื่นต๋น ตกไปโหนแห่งห้องแดนเขตต้องแดนไกล เจ้าห่อใจ๋มวลหมู่ก็หนีไปสู่เมืองไพมัน แล้วต๊าวห่อจันทร์เจ้าฟ้าก็ไล่เสนากล้าตังสี่ออกจากตี้เสนา ย้อนปะลาหยาบจ๊านำเสิกกล้ามาสู่ยังตี้อยู่เมืองต๋นนั้นแลนา ตาโต ปัฏฐายะ ลำดับนั้นไปไปนา บ่เนิ่นจ๊าเหิงนาน ต๋นผู้บ่านยศใหญ่กั๋นผาบเสิกไขว้เมียนแล้ว อยู่เวียงแก้วปาราณสี จ๋ำเริญดีจุสิ่ง เข้าน้ำยิ่งปัจจัย เจ้าเวียงใจ๋ใหญ่น้อย อยู่จื้นจ้อยเจยบาน อยู่มานานเนิ่นจ๊า เจ้าไพร่ฟ้าประจา ตังเสนาอำมาตย์ปุโรหิตาจารย์ อาจารย์โยธาหารจุผู้ ต่างมากล่าวอู้จ๋ากั๋น ว่าต๊าวห่อจันทร์เป๋นเจ้า บ่มีลูกเต้าญิงจาย ได้สืบสายไปนา เฮาไพร่ฟ้าตังหลาย ควรไปถวายก้มเกล้าไขบอกเล่าทูลสา แล้วหมู่เสนาอำมาตย์ปัจจนราชญิงจาย กั๋นจะหมายกล่าวอู้เข้ามวลหมู่ ก็ว่าหันดี หันดีก็มีหั้นแลนา ตี้นั้นเขาตังหลายมวลหมู่ก็เข้าไปสู่หอคำ ย่อมือตำใส่เกล้าไขบอกเล่าทูลสา ว่าข้าแด่มหาราชเจ้า ต๋นเป๋นเก๊าปุรี อันว่าเมืองปาราณสีใหญ่กว้าง บ่มีเจ้าจ๊างทะโรงเมือง หากำเคืองบ่ได้ เหตุบุญต๊าวไท้บังอำ เมินหนานำไปนา กั๋นเจ้าฟ้าจราจักมี ใผมาสืบต่อเหตุต๊าวป้อบุญนา บ่มีบุตราลูกไท้ เหตุนั้นไส้หมู่ข้ามาพร้อมหน้าทูลสาร ขอผู้บ้านเป๋นเจ้า ข้านิ่งเล่าหันไก๋ รีบเร็วไวอย่าจ๊า หาลูกหล้าญิงจาย เป๋นนิมิตหมายสืบต่อ สร้างสืบก่อปุรี ได้สวัสดีไปนาแลนา ตังสุตวาราจา ในกาละนั้นไส้ เต้ายศใหญ่ปาราณสี ได้ยินกำมีโอกาส จึงถ้อยวาดปันหมายว่า ดูราต้านตังหลายเหย มวลหมู่เฮากึ๊ดอยู่ตึงวัน ว่ากูเต้าหอจันทร์นี้เล่า จักหาลูกเต้าญิงจาย ไว้เป๋นสายแตนแต้น เป๋นหลักแก่นแตนเมือง หื้อรุ่งเรืองไปหน้าสู อย่ากว่าเคืองใจ๋ จุ่งปากั๋นไปคืนสู่ยังตี้อยู่ใผมันเต๊อะ ตี้นั้นเต้าปาราณสียศอาจ ก็เรียกนางนาฏมธุรจิตตา อันเป๋นจายาเมียเก๊า ตังนางหนอดเนาตังหลาย มานั่งใหญ่พร้อมหน้าแล้ว เจ้าฟ้าปาราณสีก็ไขกำดีกล่าวถ้อยว่า ดูรานางยอดสร้อยตังหมู่สู อย่านับอยู่นับกิ๋น จุ่งฮักษาศีลอย่าขาด อย่าประมาทยอตาน จุ่งนมัสการน้อมไหว้ซึ่งเตปะไท้เมืองบน อินตาโตน เจ้าฟ้าพับแหล่งลาเตวดา ผาถนาข้าเจ้าขอลูกเต้าเป๋นจาย ได้สืบสายไปนา แม่นนางหนอดลาคนใดมีบุญใสผาเสริฐ ได้ลูกมาเกิดเป๋นจาย เฮาจักหมายแต่งไว้หื้อได้เป๋นใหญ่แตนเมือง ได้รุ่งเรืองไปหน้า หื้อเจ้าฟ้าเย็นใจ๋แลนา ลำดับนั้นไปไปหน้า นางหนอดลามัทธุราจิตตา ตังนางกัญญานาฏไท้ ก็ปากั๋นน้อมไหว้บนบาน เหิงเมินนานจะลำ นับอันพร่ำปี๋ไป นางตังหลายหนอดเนา บ่หันลูกเต้ามีมา ส่วนนางมัทธุราจิตตายอดสร้อย บ่ละก็ถ้อยกองดี หื้อตานมีจะใจ๋ นบน้อมไหว้ผาถนา ขอเตวดาบนฟ้าอินดู ข้าปันหมายนำลูกจายผาเสริฐ ได้มาเกิดเร็วปันแด่เต๊อะ ด้วยเตจะศีลนางนาฏบ่ได้ขาดฮักษา อันป้ำเป็งมาจะใจ๋ ตี้นั้นตี้นั่งเตปะไท้อินตา แต่ก่อนมาย่อมอ่อนเป๋นดังก้อนสำลี ก็สัญญามีกระด้างฮ้อนแข็งค้างเสมอหิน เต๊าขุนอินทร์อยู่ฟ้าเล็งบ่นาจุมปู ก็หันบุญจูหนอดเนา งามบ่เศร้ามัทธุราจิตตา ผาถนาจ่องห้อย ใคร่ได้ลูกน้อยเป๋นจาย ไว้สืบปราศรัยไปนาม เต๊าอยู่ฟ้าฮู้แล้วก็กราดเกล้าไปหา ยังหน่อปุทธาต๋นองอาจ ใค่ถ้อยว่าทูลสาอาราธนา ไปเกิดตี้นางผู้ผาเสริฐบุญมี เมืองปาราณสีแคว้นกว้าง เปื้อสืบสร้างสมปานหน่อทรงญาณกลิ่นกู้ เต้าดักอยู่ได้ได้ เต้าบุญภายอยู่ฟ้า ฮู้ว่าเจ้าหน่อลาฮับนิมนต์ รีบถอยหนคืนสู่ยังตี้อยู่เมืองสวรรค์ ก็มีหั้นแลนา กั๋นว่าขุนอินตาไปแล้ว เจ้าหน่อแก้วปุทธา ก็ไกลกล้ากล้อยกล้าดจากผาสาทเมืองบน เอาปฏิสนธิก๋ำเนิดในต๊องนางผู้ผาเสริฐมธุรจิตตา ก็มีหั้นแลนา ตะโตปัฏฐายะ แต่นั้นไปไปนา นางหน่อลาบุญนา ก็ทรงกัปภา ต๊องใหญ่ 7 เดือนไขว่ เป๋นหมายเต้าบุญภายต๋นป้อ ก๋รรมมาก่อตวยตัน ก็ได้ดับขันธ์กล้าพรากต๋ายเสียจากเมืองคน ต๋ายละอานังตะโมนหน่อเนา ตุ๊กข์โศกเศร้านำหน้าหลายวันมา นับอันได้กั๋นตุ๊กข์โศกไม่เบาบาง ก็ปากั๋นดังเลิกซากต๋ามเก่าหลักประเพณี เอาศพเจ้าปุรีไปสู่ยังตี้อยู่ดงตัน ก็มีหั้นแลนา อะถะ ในกาละนั้นไส้ ยังมีเต้าไทย 10 ต๋น อันถอยหนไปสู่ยังตี้อยู่แดนไกล ย้อนเต้าอาเต้าห่อใจ๋โบกขลปัตร เอาวีกวาดแกว่งไกว ตกหนไกลป่ากว้าง ยังหล่อค้างคืนมา เขาฮู้ว่าพญาเป๋นผี ต๋ายละหนีพรากหน้า ละหน่อลาเมียแปง ลูกน้อยแดงยังไปตันเกิด ตุ๊กข์ไหม้เดือดเคืองขี เจ้าปุรีมวลหมู่ ก็เข้ามาสู่เวียงใจ๋ ต่างจะใค่กล่าวถ้อยว่าเต้ายอดซอยปุรีใจ๋บ่ดีปันบา หมายจักฆ่าเล่ารา บัดนี้นา ต๋ายจากขันพรากเมืองมอน นะละนครใหญ่กว้าง บ่มีใผสร้างลุ่มรา นางจายาหนอดเนา ซ้ำมีลูกเต้ากับต๋น หากกุศลสร้างไว้ นางเกิดได้เป๋นญิง บ่ควรติงจักว่า นางบุญกว่าปันหมาย เกิดเป๋นจายแล้วไส้ เตี้ยงจักได้เป๋นใหญ่ในเมือง กำขี่เคืองเดือดไหม้ จักเอาโต้ษใส่ตั๋วเฮา อย่าฟั่งเบาลอจ๊า ควรจักฆ่ามันต๋าย บ่อย่าจะแลนา ตะตา ในกาละนั้นเล่า นางหนอดเนามัทธุลาจิตตา ได้ฮู้ขีญาดังอั้น จึงรีบดันหนีไปจากเวียงใจ๋ตี้อยู่ เข้าไปสู่ดงเขียว ไปต๋นเดียวบ่จอด ต่อเต้ารอดดงรี นางบุญมีหน่อน้อยนาถ ศีลบ่ขาดฮักษา อยู่ดงนาป่ากว้าง มีแต่จ๊างเสือหมีราชสีห์แรดสู อยู่เป๋นกู้ ยามวันเขาปากั๋นเซาะใส่ยังลูกไม้หัวมัน นำมาปั๋นยื่นตอนนางน้อยอ่อนบ่ขาดสาย นางบุญผายนั้นใส่ทะลงคับพระได้ 10 เดือน นางมีใจ๋เฟือนไหม้เดือดอยู่บ่เหือดนำนา แน่แล้วนางก็ผาสูตรบุตราลูกน้อยงามสวยลอย เป๋นจายฮูปคิงผายใจ๋จา นางฮักลูกหล้าจอมแปง กลัวมดแดงตอมไต เอาใจ๋ใส่ค่ำเจ๊า บ่หื้อลูกเต้าเคืองขี ลูกไม้มีนางเอามาป้อน ยามลูกฮ้อนเอาใจ๋เอาหวีไกว ลูกน้อยหื้อได้จื้นจ้อยเจยจม ปานกี่นมป้อนข้าวเจ้าหน่อเนาบุญมี จ๋ำเริญดีขึ้นใหญ่ อายุไขว้ปี๋ปาย นางบุญผายผู้เป๋นแม่ กำมาแผ่ต่อจ๋นได้ทรนไม้หมาด มีพยาธิมาแฝง เปียธิแหล่งหลายหลาก ได้ดับจิตจากมรณา มาลาบุตราลูกน้อย หื้อได้ต่ำก้อย ขี้หมองน้ำตานองอาบน้ำ ส่วนว่านางหนอดลาผู้เป๋นแม่ จิตอาลัยแต่ลูกเต้า ตุ๊กค่ำเจ๊าเข้าออก ได้มาเกิดเป๋นวอกดงตาล นางมาหวั่นอยู่ไก๋เจ้าหน่อไท้บุญมี ตังจุมหัตถีจ๊างป่า ปากั๋นกว่ารุมรา ต๋ามฮักษาหน่อเนา หาเอาเหง้าเผือกมัน ต๋ามดงตันป่าไม้ หื้อเจ้าหน่อไท้ได้กิ๋น ได้สุขยินจื้นจ้อย นางยอดซอย วอกป่าจ๋างหลายล่าป่าเซา ได้เลี้ยงหน่อเนา พระเจ้าบุญนาก็มีหั้นแลนา ตี้นี้จักวรรณนา จ๋าเล่าเถิงเต๊าเจ้าปุรี ต่างเมืองมีมวลหมู่ อันได้เข้ามาอยู่ในเมือง ตังเสนาเรืองหนุ่มเฒ่า อันปากั๋นไล่นางหน่อเนามัทธุราจิตตา มาอยู่ดงนาป่าไม้ดังกล่าวไว้แต่หนหลัง หมู่เขายังไปแล้วว่านางหน่อแก้วบุญนา ตังไกลกล้าพรากหน้าไปอยู่ป่าดงนา กันว่ามีบุตตาญิงจายบ่เมินหลาย แต่เล่าจักมาเป๋นเจ้าปุรี ความเคืองขีไม้เดือดเตี้ยงจักเกิดมีมา เหตุนั้นนาอย่าจ๊า ควรจักฆ่าเร็วไว บ่มีคนใดฮู้จ้องยังแห่งห้องดงดาน นอกจากพรานเนื้อเถื่อนแอ่วละเลื่อนดงตาล เขาจากกั๋นเมียนแล้วก็เรียกเสนาแก้วมาหา ไขขีญาบอกกล่าวหื้อฮู้ข่าวบัดเดี่ยว เสนาเร็ว ผู้แควนก็รีบแล่นไปหายังพรานดงนา ผู้เฒ่าไขบอกเล่าปันมา ว่าเต๊าบุญผายเรียกร้องไปสู่ห้องปุรี กิจมีไปฮู้จุ่งไปสู่เร็วปัน พรานดงตันบ่จารีบบ่ายหน้า ไกลกล้ากั๋นว่าพรานมาฮอดสู่ยังตี้อยู่เวียงใจ๋ เต๊าจะไขบอกเล่าว่าดูรา พรานเจ้าดงไพร เจ้าจูงไปสอดล่า ดันต๋ามป่าดงนา กั๋นจวบนางมัทธุรจิตตา หน่อล่าเจ้าจูงข้าเป๋นผี รางวัลมีหลายแล จึงยื่นแผ่ตกปันเป๋นรางวัลหื้อเจ้า แล้วหื้อเป๋นเก๊าเสนาแลนา ตังสุตวา วัจจนัง ปูชติ มัทธุรจิตตัง หะโสยะหะโยสิโน ส่วนพรานเหนือนั้นไส้ ได้ยินต้าวไทยยศอาจ ใค่ถ้อยวาดขีญา ก็ฮับอาสา ไปฆ่านางหน่อล่ามัทธุรจิตตา แล้วจะอำลาย้ายบาทจากผาสาทหอจันทร์ รีบผายผันดันกว่าเข้าสู่ป่า บัดเดี่ยวตางดงเขียวยากล้ำ เป๋นห้วยน้ำปูดอย ไก่จอยวอยบ่โหด ตางกะตางไกลโยชน์กั๋นนา 20 วันมาอันใดก็ไปจวบใส่จ๊างป่า มันสอดล่าดงตัน หาหัวมันเผือกไม้ เปื้อหื้อเจ้าตี้ไหว้กุมาร พรานดงด่านบ่จ๋ายกปืนกว่ายิงไป จ๊างดงไพรตั๋วกล้าต๋าย ความหน้าบ่ลอ พรานจิ่งเข้าต๊อจิ่มไกล ก็หันพระตี้ไหว้นอนอยู่ ตี้แก้วกู่หินผา มันพิจารณาข้าค้อย ว่าอ้ายเด็กน้อยจักแม่นตี้นานำ ลูกเต้าหอคำเตี้ยงมัน โดยเหตุนั้นอย่าจ๊า กูควรฆ่ามันต๋ายรางวัลหลาย นั้นไส้เตี้ยงจักได้ต๋นกู แล้ววาดธนูเข้าใส่ ธนูใหญ่บ่จ๊าตกขอบฟ้าจักรวาล บ่ถูกกุมารสักหยาด พรานประหลาดสงสัย หยาดยิงไปแถมหน ธนูวนไก๋ห่างไปตกต้าตั้งก๋างดอย ไก่จอยวอยบ่โหด พรานคิวโขดโกธา หล่อเข้ามาจิ่มไก๋ ยกต้อนไม้บุบลง บ่ถูกองค์พระเจ้า พรานบาปเศร้าดงนา ก็ซ้ำเอาหินมา ก้อนใหญ่ยกเข้าใส่หมายหัว บ่ถูกตั๋วน้อยนาฏ ก้อนหินปาดหนีไก๋ พรานสงสัยหลายหลาก จึงดะไคร่จากหนีไป รีบเร็วไวพกอยู่หิมแก้วกู่ พระจันทร์หมายจักเข้าฟันลาบสา เจ้าหน่อลาปุทธาก็มีหั้นแลนา นิทธิตัง ขีญาสังวรรณนาวิเศษ จ๋าฮ้องเหตุสุวรรณพรหมมา ผูกถ้วน 16 ปางเมื่อพรานพกจักฆ่าเจ้าหน่อลากุมาร ก๋างดงด่านป่าไม้ จักฆ่าได้ดั่งหมาย หรือผันผายกล้ากลาดกลอย กลัวเอาอาป้าปู่ อันนั่งอยู่ฟังธรรมเป๋นสาย ตังญิงจายหนุ่มเฒ่า จักปอกเก่าเก่งหา ขอนิติตาเต้าอี้ก่อนแลนา ก็บังคมสมเร็จเสด็จ วันนี้ก็ได้ฟังสุวรรณพรหมมา จบปริปุณณังไปแถมผูกนึ่ง อันเป๋นผูกตี้ 16 วันพูกก็จะขึ้นผูกตี้ 17 ก็เรื่องราวในต๋อนนี้หลังจากตี้โปกขรปัตได้มาปราบปรามหรือว่าได้มาตักเตื๋อนน้อง แต่ตักเตื๋อนด้วยความรุนแรงหน่อย ฮ้อนเถิงเตบุตรเตวดา กลัวจะเป๋นพญาโต้ษใหญ่ ก็เลยหื้อนางเตวดาลงมา เปื้อตี้จะมาจ้วยเหลือ หรือว่ามาห้ามมาปราม มาหลอกล่อ เปื้อบ่หื้อปี้หื้อน้องได้ฆ่ากั๋น ซึ่งในต๋อนนี้ก็ได้มาปฏิบัติหน้าตี้ต๋ามองค์อมรินทร์เปิ้นสั่ง ตางวิปกขรปัตก็สวะสัพพกิน้อง แล้วก็มาปราบปรามกับเตวดาตี้ลงมาล่อ เรื่องราวจะเป๋นจาใด ก็ก้อยติดต๋ามฟังในต๋อนต่อไป เดี๋ยววันพูกตุ๊ลุงก็จะได้สรุปในต๋อนนี้หื้อแหมกำ ถ้าสรุปวันนี้ก็เดี๋ยวจะลืม วันพูกถ้าเฮามาสรุปแหม มันก็จะบ่ปะติดปะต่อกั๋นเนาะ ฟังวันนี้ไว้แล้วก็จ๋ำไว้ เดี๋ยววันพูกตุ๊ลุงจะเอาเรื่องนี้ ต๋อนนี้สรุป เสร็จแล้วเฮาก็เตสน์ต่อไป เปื้อจะได้ปะติดปะต่อเรื่องราว หื้อกับญาติโยมตังหลายได้ฮู้ได้เข้าใจ๋ แล้วก็จะได้แกะก้อนไก๊ เอาสาระ เอาแก่นสาร เอาไปประพฤติปฏิบัติเนาะ ก็เหลือแถมสองผูกจะอวสาน เหลือผูกตี้ 17 และผูกตี้ 18 หมดไปละ 16 ผูกเนาะ วันนี้ก็โป่งวางไว้แต่เพียงเต้าอี้ ก่อนตี้จะได้เปิดหน้าไมค์อู้เอ่ยอู้จ๋ายามเจ๊า กับสาธุชนญาติโยมตังหลาย วันนี้ก็ขออนุโมทนาบุญขอบคุณเนาะ กับโยมแม่ปราณี พยัคฆไคหพล พร้อมลูกหลานต้านเต้า บ้านหนองแต้น สันป่าตอง ตะวาโยมแม่ได้มาร่วมทำบุญถวายข้าวน้ำโภชนะอาหาร ตลอดจ๋นจตุปัจจัย ตะวาได้นำเอาของต๋ามอาหารต๋ามฤดูกาล นั่นก็คือเห็ดถอบ เห็ดถอบก็มี อะหยังก็ ของกิ๋นปื๊นเมือง ปื๊นเมืองเฮานี่ ได้นำมาถวายตะวาเมื่อเจ๊า พร้อมกับนำปัจจัยตี้โยมแม่เปิ้นได้ฮับเป๋นเจ้าภาพสังฆตาน ตี้เฮาจะเตรียมหล่อพระเจ้าทองคำ โยมแม่ได้นำมาถวายเป๋นเจ้าภาพนึ่งชุด เป๋นจ๋ำนวนปัจจัยอยู่ 2,000 บาท ก็ขอขอบคุณเนาะ กับโยมแม่ปราณี พยัคฆไคหพล ตี้ได้มีเมตตาอนุเคราะห์กับวัดวังสิงห์คำมาโดยตลอด กับตั๋วตุ๊เจ้ามาโดยตลอด ก๋านงานใดมีแม่เปิ้นก็บ่ละ แล้วก็ยังตั้ง เปิ้นฮ้องหยังก็ ปวารณางานทำบุญครบรอบอายุวัฒนมงคลก็จะถวายแหม ก็ขอขอบคุณตวย ขอบคุณกับโยมแดง โยมปี้สุจิรา ธรรมณี ดอยสุเตพ อันนี้ก็ตะวามื้อเพล นำอาหารลงมาถวายแหม พร้อมด้วยปัจจัย ก็ร่วมสมทบในก๋านหล่อสร้างพระเจ้าทองคำแถม 1,000 บาท ขอขอบคุณอนุโมทนาบุญเนาะ ในส่วนของตี้ตุ๊ลุงได้บอกได้จ๋าได้เอิ้นตลอด ในด้านก๋านหล่อสร้างพระเจ้าทองคำ ตี้เฮาได้กำหนดกฎก๋าน กำหนดหมายกั๋นมา รณรงค์ร่วมกั๋นมา เปื้อตี้จะสร้างสารูปพระเจ้าทองคำไว้เป๋นตี้ไหว้ตี้สา ก็ได้เจิญจวนกั๋นมาได้ปี๋ป๋ายละ ซึ่งในต๋อนนี้เฮาก็จะได้ตระเตรียมในส่วนของก๋านหล่อ แล้วก็สร้างมณฑป สร้างตี้ประดิษฐานองค์พระพุทธรูปสิงห์คำไว้ ตุ๊ลุงก็ต้องได้ประกาศเจิญจวนศรัทธาเฮา ตึงวันตึงวันตี้ได้ประกาศไปเนาะ จะไปฟั่งเบื่อ จะไปฟั่งรำคาญกั๋นเตื้อ ก๋านทำบุญสุนตานเฮาก็บ่ได้มีก๋านบังคับกฎเกณฑ์ สุดแล้วแต่จิตเจตนาศรัทธา เออ วันนี้วันเกิดแม่มึงฮะ วันเกิดป้อมึงฮะ เออ วันนี้วันเกิดอี่น้อยกา หรือ โอ้ วันนี้ครบรอบ 50 วัน ครบรอบปี๋ ครบรอบก๋านมรณกรรมของป้อแม่ปี้น้องบุคคลอันเป๋นตี้ฮัก ก็กึ๊ดใจ๋ได้ใคว่ใจ๋ตัน ใค่สร้างอันใดไว้เป๋นหลักเป๋นฐานในบวรพุทธศาสนา โดยเฉพาะก๋านหล่อพระเจ้าทองคำนี่ มันยากตี้จะทำได้ เพราะต้องใจ๊หลายสรรพสิ่งร่วมกั๋น เพราะฉะนั้นก็เจิญจวนเนาะ หื้อฮอมกั๋นไป หรือบ่พร้อมบ่มีเตื้อก็ยกมือ 10 นิ้วตั้งจิตอธิษฐานโมทนาบุญฮ่วมกั๋นเนาะ ก็ขออนุโมทนาขอบคุณตวย แล้วก็ตางวัดศรีรัตนมงคลร้องยาว ตำบลหนองเพิ่งกะ ก็เปิ้นจะมี เปิ้นก๋านก่อสร้างห้างแป๋ง ก็อินดูต้านเจ้าเนาะ ตุ๊เจ้าหนุ่ม ตุ๊เจ้าน้อย ก่ำลังสร้างบารมีธรรม เปิ้นแป๋งเจดีย์ ต้านผู้ใดมีเจตนาศรัทธาใค่ฮ่วมบุญกุศลก็ไปเนาะ วัดล้องยาว วงแหวนสาย 3 เนี่ย หลายปิงตะวันออก เลยสี่แยกกองทรายมาหน่อย ก็จะหันป้าย วัดศรีรัตนมงคลล้องยาว เปิ้นแป๋งพระธาตุเจ้าเจดีย์ ใผจะไปฮ่วมกิ๋นฮ่วมสร้างฮ่วมตานก็ไปได้เนาะ อินดูต้านเจ้า เมื่อเจ๊าเปิ้นก็ไลฟ์สด ตุ๊เจ๊ากู้เจ๊าติดต๋ามฟังรายก๋านมาโดยตลอด ก็ได้ขอประชาสัมพันธ์บอกบุญญาติโยมศรัทธาไปจ้วยสร้างบารมีธรรมตวย เอาละ ใผจะอู้จะเอยจะจ๋าสนทนากับตุ๊ลุงยามเจ๊าวันนี้เข้ามาได้เนาะ 0817836540 0817836540 ใผฟังอยู่ตี้ไหนตางใด จะอู้จะเอยจะจ๋าสนทนายามเจ๊า เข้ามาได้เนาะ ต๋ามเบอร์ตี้ได้บอกไป 0817836540 ตางวัดหนองก๋าย ต้านเจ้าจ๋ารย์พระครู เปิ้นก็สร้างเสนาสนะถาวรวัตถุหลายสิ่งหลายอย่างเนาะ ปี้น้องตี้ได้ขึ้นไปตางเหนือ จะขึ้นไปพระบาทสี่ฮอยกา ไปทำบุญหยังก็แวะเนาะ จ้วยทำบุญสุนตานกา หรือว่าแวะเยี่ยมเยือนสนทนาธรรมกับต้านเจ้าพระครู ตี้วัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง ต้านเจ้าได้สร้างเจดีย์ทรงพุทธคยา มาก็ได้หลายเปอร์เซ็นต์ละ ก็เจิญเนาะ ไปฮ่วมกั๋น เจริญปอน ครับผม นั่น อยู่ทุกวันเลยครับ สาธุเนาะ ครับผม จากแม่ออนก็ได้เตื้อเนาะ มันก็รายงานตั๋ว ฮัลโหล รายงานตั๋ว ก็ดีละ แม่ออนรายงานตั๋ว ขอขอบคุณ เจริญปอน ไหว้สาเจ้า อ้าว ว่า ฟังอยู่เจ้า วันนี้ยินดีหลายๆ ฟังเจ้าม่วนโตย จะไปม่วนบ่ดายก็ใส่กั๋นทำตั๋วเหีย 5 บาทเนาะ เจ้า ม่วน แล้วก็ใส่กั๋นทำตวยก่ะเจ้า ใส่วัน 5 บาท รายงานตั๋วเนาะ ดีละ จากแม่ริมเจ้า วัดป่าติ้ว บ้านป่าติ้ว จะไปเอาหม้อไปใส่เปิ้นเอาติ้วเอาก็เอาละ เจริญปอนเนาะ สาธุ ฟังตวยก็ใส่ตวยเนาะ วัน 5 บาท 5 บาท อู้เล่นบ่ดายเนาะ มาละแม่ออน ป่าติ้ว ตี้ไหนแหม วันนี้จะลองจดผ่อลอ มีกี่สาย ก่ำลังมาละสองสาย สายแรกจากแม่ออน โยมประจำแฟนคลับ เจริญปอน สายตี้สามจากไหน จากหนองก๋ายเจ้า รายงานตั๋วเนาะ ตุ๊ลุงเนาะ หนองก๋าย ผู้พิ สาธุ สาธุ ผู้พิการตางสายตาจากหนองก๋าย สายตี้สาม อ้าว สายตี้สี่จากตี้ไหน ลองผ่อลอ วันนี้จะเถิง 10 ก่อเจ้านี่ สายตี้สี่ แม่หม่อนจันทร์คำ แสงบูรณ์ ว่าจาใด อันอี่แม่อุ้ย ตึงฝันตึงวันนะเจ้า อุ้ย ลุกแต่เจ๊าละเจ้า อุ้ย ตื่นจะเมื่อตี 3 ละเจ้าเนาะ ฟังตุ๊เจ้ายองอยู่ สาธุ อุ้ยหม่อนเนาะ เจ้า เจริญปอน ลวดขอบคุณตวยเนาะ แม่อุ้ยหม่อนจันทร์คำ แสงบูรณ์ ก่ำลังโอนสตางค์มา อันนี้เปิ้นฮอมอะหยังก่อ สร้างแต้น แม่อุ้ยหม่อนจันทร์คำ แสงบูรณ์ 500 แล้วก็แม่อนง บุญยวง 500 แม่อุ้ยหม่อนฮอมโฮงตาน ตะวาวันซืนแหม 200 ตะวาปี้หนานเอาวันหยังก่อ มาหื้อเรียบร้อยแล้วเนาะ ขอขอบคุณตวย อุ้ยหม่อนจันทร์คำ แสงบูรณ์ ก็ โอ้ บ่ใจ้ได้ไปตี้ไหน เปิ้นก็ฟังน้ำฟังธรรมเนี่ย สร้างบุญบารมี ได้เต้าใดก็ฮอมไปตี้ไหน มีบางอุ้ยฮอม อุ้ยหม่อนก็ฮอม ก็ขอขอบคุณ ขอบุญกุศลปกโฮมเนาะ อุ้ยหม่อนเนาะ สายตี้ห้า มีก่อ ก่ำลังมีสี่สาย แต่ละสายแต่ละวันลดลง ลดลง เพิ่มมาเนาะ ใผจะอู้ตวย ใผจะรายงานตั๋วเข้ามา สายตี้หนึ่งมาจากแม่ออน สายตี้สองป่าติ้ว สายตี้สามหนองก๋าย ผู้พิการทางสายตา สายตี้สี่แม่อุ้ยหม่อนจันทร์คำ แสงบูรณ์ มีสี่สายเดียวกา พระพุทธ พระธรรม พระสงฆ์ อุบาสก อุบาสิกา เดียวเนาะ อ้าว เข้ามาเน่อ ใผจะอู้จะจ๋า ตุ๊ลุงก็พยายามเซฟเวลาบ่เมิน เพราะว่าเมินมันก็ตึงบ่มีใผโทรนัก ก็หมู่เฮาเก่าๆ ก็จะได้รายงานตั๋วอู้ม่วนกั๋นยามเจ๊า สายตี้ห้าจากไหนเอ่ย เจริญปอน ฮัลโหล เอาอู้แล เออ ติดแล้วก็ว่าได้กำว่าดังปิ้งวินวอยอีกก็มี เอ้า อันกว่าจะอู้กะ ก็ว่าจะได้ เจริญปอน สายตี้ห้า ไหว้สาเจ้า เออ จากไหน บ้านใหม่ร้องวัวแดง บ้านใหม่ร้องวัวแดงเจ้า เออ บ้านใหม่ร้องวัวแดง เจ้า เออ สาธุเน่อ สายตี้หก แม่ครูเหรียญทอง เออ ดูดไปละ เอาเข้ามาใหม่ วันนี้มีห้า นับเอาเฉพาะตี้ตุ๊ลุงได้อู้เน่อ อันตี้มันบ่ได้อู้ก็หลุดไป บ่นับ ก่ำลังมีห้าสาย มีแหมก่อ ใผจะอู้ตวย เวลาก็ไปเรื่อยๆ เวลาไม่ได้หยุดรอนะ บ่ใจ้เวลาเปิ้นจะรอ เออ รอก็เดี๋ยว รอ รอ เปิ้นก่ำลังจะโทรอยู่ หยุด เอ้ย เปิ้นบ่หยุดเน่อ เปิ้นไปของเปิ้นเรื่อยๆ ตันก็ตัน บ่ตันก็ไปเรื่อยๆ อ้าว แม่ครูเหรียญทองบ่ได้ เออ สาธุ สาธุเน่อ แม่ครูเน่อ เออ เจริญตอง สาธุ เออ ฟังก็โทร พ่องกะไปฟังบ่ได้จะใด บางคนได้มาได้ก็ฟัง จะนักบ่าทีโทร อันวิทยุดับแล้วแม่ไปเจ้าเหยหูฮ้อน จะนอนก็ตื้อบ่ได้นอน โทรอยู่แต่เน่อ เจ้า อันแม่เจ้าเหยโทรไม่โทร เออ โอ้ แม่เจ้า เออ ดี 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 กะเดียวสุวรรณพรหมมาจบ ตุ๊ลุงจะลา 3 เดือน เออ โอ้ เออ ไปไหนอะเจ้า เอาหยังอะกะ มันมีใผโทรหาโลก มันมีใผฟังหยัง เดี๋ยว เจ้า ฟัง สุวรรณพรหมมาจบแล้วจะลา 3 เดือน เออ เอาเจิญให้หากั๋นก่อน เจริญปอน สาธุ อ้าว สายตี้หก เออ หลุดไปละ เออ สายตี้เจ็ดกั๋นเนาะ เข้ามา มีเจ็ดคนก็ดีอะ มีก็เอ่ย ไม่มีก็จะได้ลาแล้วนะ เหลือเวลาแหมน้อยเดียวจะหมดเวลาละ วันพูกจะเหลือเวลาสัก 2 นาที อู้ เผื่อมันจะมีใผโทรก่อน สายตี้เจ็ดไม่มี อ่ะ ไม่มีก็ลา ถ้าโจมแต๊ๆ มา ถ้าบ่โจมดักปิ้งเหรอ เจริญปอน เจ้า ไหว้สาเจ้า จากตี้ไหน จากสันทรายเป้าเจ้า เออ ขอบคุณเน่อ จากสันทรายเป้า คนเดิมคนออกไม่ออกเดิมๆ เมืองเป้ามีแม่เนี่ยคนเดียวตะ อันนี้ก็ลืมถามจื้อเปิ้น สันทรายเป้า เอาละเนาะ เวลาหมด หมดเวลา ขอนำรายการจากทุกท่านไปก่อนเน่อ ปะกั๋นใหม่วันพูก ก็เหลือแหมสองพูกเนาะ เหลือแหมวันตี้พูกตี้ 17 ปอละ บ่ต้องตะลอดตะแล่ละ เวลาหมดแล้ว จะไปแล้ว หมดเวลา เวลาหมด ขอความสุขสวัสดีเน่อ บังเกิดมีแก่ญาติโยมสาธุชนทุกท่าน อยู่ดีมีสุข มีโจคมีชัย ฝ่าฟันโรคภัยไปด้วยดี ขอสมความมักความปรารถนา ต้านตังหลายเจริญไปด้วยอายุ วรรณะ สุขะ พละ เหมือนกั๋นจุ๊ต๋นจุ๊องค์จุ๊ผู้จุ๊คนเน่อ อายุ วัณโณ สุขัง พลัง